วัสดีครับเอฟซี มื้อนี้สิพาน้องดุกดิกมาขอรัฐบาลไทยกับน้องกุมาร มีกุมารพายเงิน กุมารพายทอง ตลอดทั้งกุมารไข่ ทั้งกุมารเทพอยู่นี่ ทั้งกุมารไข่หมู่นั่นล่ะ ทั้งกุมารตาแดงหมู่น่ะ บ่ฮู้ว่าองค์ไหนสิให้ประทานมื้อนี้ เดี๋ยวสิพาเข้าไปหาน้องดุกดิกในห้องพระ สิพาน้องดุกดิกทำพิธี เอา จุดธูปละติ ใช้ธูปอ่ะ เอา เด้อ ครูบาอาจารย์ ผู้เพิ่นปกปักรักษาอยู่นี่ก็ดี มื้อนี้ปล่อยกุมารน้อยออกมาบอกโชคบอกลาภให้ลูกให้หลาน กุมารพายเงินก็ดี กุมารพายทอง กุมารเทพ กุมารไข่ กุมารตาแดงก็ดี อยู่ในนี่ ให้ออกมาบอกโชคบอกลาภแก่น้องดุกดิก น้องดุกดิกลงขอ ขอให้ประทานออกมาในงวดวันที่ 16 มีนานี้ ให้ออกมาสามตัวตรงๆ อย่าได้ต้มกัน ขอให้เที่ยงให้ธรรม เฮาอยู่ในศีลกินในธรรม บอกเขาให้ถืก อ่ะ บัดนี้ยกขันครูขึ้น สาธุ สาธุ ปะริตตวานะ เมตตัง สะเมตตา ปะทันตา อะวิกขิตตา จิตตา ปะริตตัง ภะณันตุ สาธุ สัคเค กาเม จะ รูเป สิริสิขะระตะเฏ จันตะริกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะหะเน เขมะวัฑฒุหิ เขเต ภุมมา จายันตุ เทวา ชะละถะละวิสะเม ยักขา กัมพัฏฐะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา สาธุ สาธุเด้อ คุณครูบาอาจารย์ ลูกหลานยอยืนคู่ค่ายถวายขันห้าขันแปด มีผ้าขาววาหนึ่งกับปัจจัย 12 บาท ลูกหลานสิทำการขอโชคขอลาภนำกุมารพายทอง กุมารพายเงิน ตลอดกุมารเทพ กุมารไข่อยู่ในนี่ ผู้ไหนเพิ่นมีหูแก้วตาทิพย์ ก็ขอให้มาบอก ให้มาโปรดมาผาย สาธุ สาธุ นั่งดีๆ นิ่งๆ ได้ไหม ลุกอีก ลุกอีกอยู่ สาธุ นะโมตัสสะ อิติปิโส ภะคะวะโต อะระ นิ่งๆ เด้อ ตั้งสมาธิให้แน่นเที่ยง สวดให้มันได้ สวดได้ดีๆ ให้มันจิตเที่ยงๆ ให้มันนิ่งๆ ให้มันก็คงจั่งสิแม่น ตั้งใจเฮ็ดดีๆ ให้มันเข้าตรงๆ เบิ่ง เด้อ กุมารไข่ กุมารพายทองเอ้ย มาโปรด เข้าไปนั่งเป็นหมู่เนาะ ทำจิตให้มั่นคง 683 องค์ใดน้อนี่น้อ กุมารไข่ กุมารไข่ เป็นตัวแม่เด้อไข่ 683 สองตัวมีบ่ไข่ 65 65 68 683 มาตัดให้ หก ได้กินน้ำแดงบ่ที่แม่เอาให้ ได้กิน 65 8 พวกพี่ๆ บ่มาบอกก้อยสิ บ่ 83 ก้อยน้องมาบอกสิ 68 63 ตัดให้นะ 63 ตัดให้ เบิ่งให้มันเด้อไข่เอ้ย ตัดให้ ตัดให้พร้อม กุมารไข่ติ กุมารไข่ กุหน่อยกุหมู่ เออ กุมารไข่ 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 มันเล่นอยู่ กุมารไข่ น้องดูดิ เล่นอยู่ในเฮียน องค์ใหม่ องค์เพิ่นมาใหม่เด้ เห็นบ่ ตกไข่ องค์มาใหม่อะ ที่มาจากวัดน่ะ มาใหม่อะ โอ้ องค์มาใหม่ ที่มาจากวัด มาจากวัดป่าน่ะ เห็นบ่ บ่เห็น เห็นแต่ กุมารไข่บอกว่าเพิ่นไปเล่นนำกันอยู่ ฮะ เพิ่นไปเล่น ไผ ไปเล่นนำกันอยู่ ไปเล่น เล่นอยู่วัดพุ้นน่ะ หรือเล่นอยู่นี่ เล่นอยู่นี่ แต่ก็เลยบ่เห็นเพิ่นไปเล่น ไปเล่นอยู่ไส เล่นอยู่นี่ล่ะ ไปเล่นอยู่นี่ แต่นายหันอยู่ทางนอก อยู่ โอ้ เล่นอยู่นี่กันเบิดซุคนล่ะ ซุองค์ล่ะติ เออ แต่นายกับกุมารไข่ไปละ ไปเล่นข้างนอก โอ้ ไปเล่นข้างนอก แต่หมู่เขาอยู่นี่ล่ะติ โอ้ หมู่เขาอยู่นี่ เออ แต่ไอ้ไข่ไปเล่นกับน้องที่อยู่ข้างนอก โอ้ ไปเล่นนำกันอยู่ข้างนอก เพิ่นว่าจั่งใดบัดนี้ เพิ่นก็ให้เลข เพิ่นก็บ่ได้ว่าหยัง ก็ไปเล่นนำกัน เด้อ เอฟซีเอ้ย 683 แต่ว่าตัดให้พร้อม 65 ข้างละ เพิ่นตัดให้มาสองตัว 65 แล้วก็เฮาก็ตัดให้ 68 83 63 เนี่ย เป็นที่มาของกุมารไข่ งวดวันที่ 16 มีนา 69 เนี่ย ทั้งหลายอย่างหลายแนวอยู่ในนี่ ทั้งกุมารไข่ กุมาร เดี๋ยวสิให้เบิ่ง เนี่ย กุมารอยู่นี่ตั้งหลายองค์ กุมารไข่ กุมารพายทอง นี่เพิ่นอยู่นี่ เนี่ย เออ ทั้งองค์ดำ นี่ ทั้งกุมารเทพอยู่นี่หลายองค์ เนี่ยล่ะ ที่ผมอยู่ก็ดี มันเป็นจั่งซี้ล่ะ เนี่ย ของน้องดุกดิกเพิ่นอันนี้ ก็ถือว่าเพิ่นเข้าเร็วเติบอยู่งวดนี้ ก็บ่โดนบ่นาน บ่ช้าบ่เร็วเพิ่นก็เข้า อยากฮู้ว่าเพิ่นอยู่นำกันนี่นะ ไอ้ผู้องค์เพิ่นมาใหม่น่ะ เพิ่นมานำเบิด เห็นอยู่นี่เบิดแม่นบ่ เพิ่นมาอยู่นำกันเบิดแม่นบ่ มาเล่นอยู่นี่ เพราะว่าเอามาจากทางวัดป่า เพิ่นให้มา เดี๋ยวให้เขียนรายละเอียดก่อน กุมารไข่ น้องดุกดิก นี่ เอฟซีเอ้ย เอฟซีของน้องดุกดิก ของน้องดุกดิก ที่ผู้ไหนผู้เพิ่นติดตามเพิ่นสิฮู้จักว่าน้องดุกดิกนั่งเอากับกุมารนี่ บางเทื่อก็ออกลาวออกอันนี้ไปข้ามโขงไปทั่วเด้ บางเทื่อสามโตมาตรงๆ เนี่ย มาทางฝั่งโขงน่ะ ให้เอฟซีพิจารณาเอาเด้อ วันนี้ก็เขียนให้แล้วนี่ เอา